హాయ్ హలో అందరికీ నమస్తే. నేను మీ తేజీష అండి. అందరూ బాగున్నారా? మేము కూడా చాలా బాగున్నాము. సో ఇక్కడ వచ్చేసి నాన్న చేపలు తీసుకొచ్చారు, తెప్పించాడు అన్నట్లు. తర్వాత ఇక్కడ 2 శీలావతి చేపలు అన్నమాట. ఇక్కడ నేనే మౌత్ టచ్ చేస్తున్నాను, అవి ఎంత స్మూత్గా ఉంటుందనేది. చూడండి ఇక్కడ ఎంత వైటిష్గా ఉన్నాయో. అవి పొలుసులు తీసేసిన తర్వాత నిమ్మకాయ వేసి రుద్దాడు నాన్న. ఇక్కడ హార్ట్ చూడండి ఎట్లా మూవ్ అవుతుందో. అవి కట్ చేసిన తర్వాత కూడా అట్లా పక్కకు పెడితే అది మూవ్ అవుతుంది అన్నట్లు. సో నాకైతే చాలా ఎక్సైటింగ్ అనిపించింది. ఫస్ట్ టైం నేను ఇది చూడటం కూడా. సో అందుకే ఒక చిన్న వీడియో తీసాను. ఇక్కడ బిన్ను చూడండి, వాళ్ళ మామ స్పెట్స్ పెట్టుకొని ఒక హల్చల్ చేస్తున్నాడు. ఏంటో ఫొటోస్ దిగుతున్నాడు, ఇంకా ఏంటో వాడు ఆలోచిస్తున్నట్లు చూపెడుతున్నాడు ఫేస్. ఇంకా అమ్మ వాళ్ళు హ్యాపీ ఫీల్ అయ్యారు వాడు అట్లా చేస్తుంటే. ఇంకా చాలా రోజులైంది కదా మేము వచ్చి కూడాను. సో మళ్ళీ వాడు ఇట్లా ఇంట్లో ఆడుకోవడం వాళ్ళకైతే చాలా హ్యాపీగా అనిపించింది. చూడండి ఎట్లా చేస్తున్నాడు, ఫొటోస్ దిగుతున్నాడు, నాన్న వాళ్ళని బాగా ఆట పట్టిస్తున్నాడు. నాన్న వాళ్ళు అయితే చాలా చాలా హ్యాపీ. ఇంట్లో చిన్నపిల్లలు ఉంటే వాళ్ళ వర్క్ ఎంత ఏ పనిలో ఉన్నా కానీ కొంచెం పీస్ఫుల్గా ఉంటారు, హ్యాపీగా ఉంటారు. సో ఇదండి. ఇక్కడ అమ్మ వచ్చేసి ఫిష్ కర్రీ ప్రిపేర్ చేసింది, పులుసు చేసింది, చేపల పులుసు. సో అదైతే మీతో షేర్ చేస్తున్నాను. సో ఇట్లా చేస్తుందండి. మా రించి ఉన్నాడు కదా, వాడు ఆ రోజు తినలేదు. సో ఎందుకంటే వాడికి నచ్చకపోతే ఇంకేవీ తినడన్నమాట, ఎంత మంచిగా చేసి. సో ఇదండి వీడియో వచ్చేసి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.